해외여행 계획 중이신가요? 4월부터 항공권 유료 할증료가 무려 3배나 올랐습니다. 대한항공 미주 노선은 편도 30만원대, 아시아나도 25만원대로 급등. 4인 가족이면 유류세만 200만원이 넘습니다. 중동 전쟁 여파로 싱가포르 항공유 가격이 60%나 치솟았기 때문인데요. 항공권 본체보다 할증료가 더 무서울 지경입니다. 진짜 위기는 5월입니다. 이 추세라면 할증료 체계상 최고 단계인 33단계까지 오를 수 있다는 전망이 나왔습니다. 여행 계획이 있다면 하루라도 빨리 발권하는 게 상책. 5월엔 더 비싸질 수 있습니다.